โลหิจจสูตรผูกตี้ 1 ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ โกสะเลสุ จะริกัง จะระมะโน มะหะตา ภิกขุสังเฆนะ สัทธิง ปัญจะมัตเตหิ ภิกขุสะเตหิ เยนะ สะระวะติกา สะตะวารีติ สาธะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย จุ่งตั้งโสตประสาทหูดาฟังยังธรรมเตสนา อันจื้อว่าโลหิจจสูตร อันเป๋นสูตรตี้ 12 อันนางป้าเจ้าจ๋องออกมาจากกัมภีร์ทีฆนิกาย ศีลขันธวัค เปื้อหื้อเกิดปาสันตะศรัทธา ความเจื้อความเลื่อมใส และจักได้ปฏิบัติต๋าม หื้อได้เกิดความสุขสวัสดีแก่ต้านตังหลาย บ่อย่าจะแล อันว่าสูตรอันนี้พระมหาอานันทะเถรเจ้าได้สดับฮับฟังมาจากองค์สรีสัพพัญญูพระพุทธเจ้าแล้ว ก็มาเตสนาหื้อพุทธบริษัทตังหลายฟังว่า ยังมีสมัยยังกาละคาบนึ่ง พระพุทธเจ้าได้จะเดินไปเถิงเมืองโกศลนคร กับโดยหมู่ภิกขุสังฆะตังหลาย มีประมาณว่าได้ 500 องค์ ก็ได้เข้าไปสู่บ้านอันนึ่ง จื้อว่าบ้านสารวัตติกา ว่าอั้น ยังมีนายบ้านผู้นึ่งจื้อว่าโรจา อันนั้นบริบูรณ์โดยเต๋มไปโดยข้าวน้ำโภชนะอาหาร ลูกส้มของหวาน ป๊าวต๋าล กล้วยอ้อย ต้นไม้ต้นหญ้า สิ่งไหนมีบ่น้อยมีมากนานา เต๋มไปโดยทั่วมังกาเขตห้องบ้านอันนั้น เขาอยู่ในความปกครองปองดองเมืองโกศลนคร มีพญาปเสนโกศล เป๋นผู้ปกครองเสวยราชย์ ฝูงประชาราษฎร์มีความสุขมากเนืองนอง แต่โลหิจจพราหมณ์นายบ้านผู้นั้นมีทิฏฐิป๋องใสใหญ่ บ่ฮู้กองดีใจ๋ตางดี ถือมิจฉาทิฏฐิ มีความแข็งกระด้างและแข็งกระด้าง เป๋นลามกะสร้างตางบ่ดีบ่งาม คือหันว่าสมณพราหมณ์ในโลกนี้สมควรตี้จักบรรลุกุศลธรรมอันประเสริฐ เปื้อเกิดความฮู้สภาวะธรรมแล้ว ก็บ่สมควรตี้จักบอกหื้อแก่ปุคคละคนใด เพราะเหตุว่าคนอื่นจักกระตำสิ่งใดหื้อแก่คนก็ได้ เพราะว่าได้ตัดเจื้อกมัดและเหล็กโซ่ คือกังกาออกจากต๋น จากตั๋วได้แล้ว ก็บ่สมควรตี้จักสร้างขึ้นมาแถมใหม่ อันนี้เป๋นเหตุสันใด ขออุปมาก็อย่างเดียวกั๋นสันนั้นเล่า ก็กล่าวว่าธรรมคือว่าโลภะเป๋นธรรมอันลามกะ เพราะผู้อื่นจักกระตำอันใดหื้อแก่คนใดก็ได้ดังนี้แลนา ส่วนอันว่าโลหิจจพราหมณ์ได้ฮู้ข่าวว่าพระสัมมาสัมพุทธเจ้าได้ตรัสฮู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้าได้เตสนาธรรมสั่งสอนคนและเตวดาตังหลาย และได้ฮู้แจ้งยังโลกตังสาม มีเตวโลก มารโลก พรหมโลก โดยปัญญาแห่งตน ได้เตสนาธรรมมีคุณงามในเบื้องต้น ในต้ามก๋าง และในตี้สุด จ๋นพร้อมบริบูรณ์ ถ้าหากผู้ใดได้หันและได้ไหว้สาสักการะปู๋จา ก็ย่อมมีความสุขสวัสดีเตี้ยงแต๊ดีหลี ส่วนว่าโลหิจจพราหมณ์ เมื่อมาเห็นอย่างนี้แล้วก็เรียกอโลสิกาจ้างตัดผมมาว่า ต้านจุ่งไปไหว้สา องค์สรีสัพพัญญูพระพุทธเจ้าผู้มีเปียรและอันน้อยเบาบาง ปราศจากยังเสียกังวลอันตราย อยู่สุขสำราญเบิกบานใจ๋แล้ว ไหว้สาบอกว่า โลหิจจพราหมณ์ได้จะถามเถิงองค์สรีสัพพัญญูพระพุทธเจ้าแล ขออาราธนานิมนต์ พระสัมมาสัมพุทธเจ้าพร้อมโดยภิกขุสังฆะตังหลายไปโผดเมตต๋า ฮับข้าวตานาและภิกขาหารในวันพูกเจ๊าว่าอั้น ส่วนอันว่าโลสิกาจ้างตัดผม ก็ฮับเอากำของโลหิจจพราหมณ์แล้วก็เข้าไปนมัสก๋านขาบไหว้พระพุทธเจ้าว่า ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า โลหิจจพราหมณ์ได้ถามเถิงองค์สรีสัพพัญญูพระพุทธเจ้าแล้ว ลวดขอนิมนต์พร้อมโดยภิกขุสังฆะตังหลายไปโผดเมตต๋าฮับข้าวโอตานาภิกขาหาร ตี้บ้านของโลหิจจพราหมณ์ในวันพูกเจ๊าว่าอั้น ส่วนอันว่าองค์สรีสัพพัญญูพระพุทธเจ้า ก็ฮับเอากำนิมนต์ของโลสิกาจ้างตัดผมว่า เออ ว่าอั้น เฮาก็ฮับเอากำนิมนต์ของต้านแล้วว่าอั้นแล ยามนั้นโลสิกาจ้างตัดผมก็นมัสก๋านกราบไหว้ปทักขิณาสามรอบแล้วก็หลีกปอกคืนเมือง บอกหื้อแก่โลหิจจพราหมณ์ต๋ามอันมีจุประก๋าน ฝ่ายโลหิจจพราหมณ์เมื่อได้ฮู้ดังนี้แล้ว ก็จัดก๋านตกแต่งดาข้าวน้ำโภชนะอาหารอันมีรสหลายประก๋านต่างๆ ไว้ในเวชชัยยนต์ปราสาทแห่งตน เมื่อเถิงกาละราตรีรุ่งแจ้งขึ้นมาดังอั้น โลหิจจพราหมณ์ก็เรียกโลสิกาจ้างตัดผมมาแล้ว ก็สั่งว่าจุ่งไปอาราธนานิมนต์องค์สรีสัพพัญญูพระพุทธเจ้าเข้ามาฮับข้าวโอตนาภิกขาหาร อันเฮาหากตกแต่งสำเร็จเรียบร้อยแล้ว เมื่อโลสิกาจ้างตัดผมได้ยินกำดังอั้นแล้ว ก็เข้าไปอาราธนานิมนต์พระพุทธเจ้าว่า ภันเต ข้าแด่สรีสัพพัญญูพระพุทธเจ้า บัดนี้ก็กาละเวลาแล้วแล ว่าอั้น เมื่อนั้นพระพุทธเจ้าฮู้แล้วก็ทรงผ้าจีวรและบาตรเสด็จไป พร้อมโดยเจ้าภิกขุตังหลาย ส่วนโลสิกาจ้างตัดผมก็ไปต๋ามหลังพระพุทธเจ้าแล้วกราบไหว้สาพระพุทธเจ้า ว่า ภันเต ข้าแด่องค์สรีสัพพัญญูพระพุทธเจ้า ส่วนอันว่าโลหิจจพราหมณ์ผู้นั้นเกิดมีทิฏฐิมานะกระด้างแข็ง ท ถอยชรามากาเป๋นอันมาก คือหันว่าสมณพราหมณ์ในโลกนี้สมควรตี้จักสำเร็จกุศลธรรมเสี้ยงจุต๋น และว่าอั้น เมื่อได้สำเร็จแล้วก็บ่สมควรตี้จักบอกหื้อแก่คนอื่น เพราะเหตุว่าผู้อื่นกระทำสิ่งใดหื้อแก่คนอื่นนาได้ คนใดได้ตัดเจือกมัดและโซ่คือกังขาออกได้แล้ว บ่สมควรตี้จักสร้างสิ่งเหล่านั้นคืนมาแถมใหม่ ข้อนี้เป๋นเหตุสันใด ขออุปไมยก็สันเดียวกั๋นนั้นแล โลหิจจพราหมณ์กล่าวว่า ธรรมคือว่าโลภะว่าเป๋นธรรมลามกะอย่างนี้แลนา ขอหื้อพระพุทธเจ้าจุ่งตัดเสียยังทิฏฐิอันลามกะของโลหิจจพราหมณ์นั้นออกเสียหื้อได้แด่เต๊อะ พระพุทธเจ้าก็กล่าวว่า เออ เฮาก็หากจักกระทำต๋ามจุประก๋านแต๊แล ว่าอั้น เมื่อนั้นพระพุทธเจ้าก็เสด็จไปรอดเถิงยังเวไชยนต์ปราสาทของโลหิจจพราหมณ์แล้ว ดังอั้นก็ขึ้นนั่งเหนืออาสนะ อันเขาหากปูไว้นั้นแล ส่วนอันว่าโลหิจจพราหมณ์ก็อังคาสราธนานิมนต์พระพุทธเจ้าและภิกขุตังหลาย ฉันโภชนะอาหารอันมีรสหลายประก๋านต่างๆ ของต๋นแล้ว ดังอั้นเมื่อโลหิจจพราหมณ์ หันว่าพระพุทธเจ้าฉันอิ่มแล้ว ดังอั้นก็เข้าไปนั่งอยู่ตี้สมควรแก่ต๋นข้างนึ่ง อันใก้พระพุทธเจ้า เมื่อหันว่าโลหิจจพราหมณ์เข้ามานั่งใก้ ก็ถามว่า โลหิจจพราหมณ์ ต้านมีทิฏฐิอันลามกะ หรือว่ามาสมณพราหมณ์ในโลกนี้สมควรตี้จักสำเร็จกุศลธรรมจุต๋นแต๊จะฤๅ เมื่อได้สำเร็จแล้ว ก็บ่สมควรบอกแก่ปุคคละคนอื่น เพราะเหตุว่าปุคคละคนอื่นย่อมกระทำสิ่งใด หื้อแก่ปุคคละคนอื่นได้ดังนี้แล เพราะเหตุว่าได้ตัดขาดเสียยังเครื่องจองจ๋ำ มีเจือกมัดและเหล็กโซ่คือกังขา เขาได้เสี้ยงแล้วก็บ่สมควรตี้จักสร้างขึ้นมาแถมใหม่ ข้อนี้เป๋นเหตุสันใด ขออุปไมยก็อย่างเดียวกั๋นนั้นแล ได้กล่าวว่าอกุศลธรรม คือว่าโลภะเป๋นธรรมอันลามกะ เพราะผู้อื่นนอกเหนือจากต๋นจะกระทำสิ่งใดหื้อแก่คนอื่นได้ดังนี้ มีเตี้ยงแต๊อันจะฤๅ เป๋นสันใด ส่วนอันว่าโลหิจจพราหมณ์ก็กราบไหว้ว่า ภันตะ สาธุภันเต ข้าแด่สรีสัพพัญญูพระพุทธเจ้า กำอันนั้นมีเตี้ยงแต๊แลนา ส่วนอันว่าพระพุทธเจ้าก็กล่าวว่า ต้านโลหิจจพราหมณ์ ต้านหันความข้อนั้นเป๋นอย่างใดเล่าจา ต้านปกครองบ้านสารวัตติกานี้บ่ใจ้จะฤๅ โลหิจจพราหมณ์ก็ตอบว่า ก็ได้ปกครองบ้านสารวัตติกานี้จะแล ว่าอั้น พระพุทธเจ้าก็ถามว่า ดูกราโลหิจจพราหมณ์ ถ้าหากว่ามีปุคคละผู้ใดถามต้านว่า โลหิจจพราหมณ์ ต้านได้ปกครองบ้านสารวัตติกาอยู่อย่างนี้ เมื่อต้านได้เสวย เข้าของสัมปติใจ๊สอยผละผลประโยชน์สิ่งของตี้เกิดขึ้นในบ้านนี้แต่ผู้เดียว บ่ได้แจกจ่ายแก่คนอื่นอย่างนี้ จักเรียกว่าได้กระทำอันตรายแก่จาวบ้านสารวัตติกาตี้อาศัยต้านเลี้ยงจีวิตได้จะฤๅ โลหิจจพราหมณ์ ตอบว่า ก็หากเรียกอย่างนั้นได้แต๊แล ว่าอั้น พระปุทธเจ้าก็ถามต่อไปแถมว่า เมื่อเป๋นอย่างนั้น ต้านหวังผลประโยชน์ต่อประชาราษฎร์ตังหลายมวลฝูงนั้นบ่ใจ้จาฤ โลหิจจพราหมณ์ก็ตอบว่า บ่หวังประโยชน์อันใดแลนา พระปุทธเจ้าถามว่า เมื่อบ่หวังผลประโยชน์อันใดอย่างนั้น จักได้จื้อว่าต้านตั้งจิตเมตตา กล่าวว่าตั้งจิตเป๋นสัตถูต่อประชาราษฎร์ตังหลายฝูงนั้น ส่วนอันว่าโลหิจจพราหมณ์ก็ตอบว่า เขาไปตั้งจิตเป๋นสัตถูแล ว่าอั้น พระปุทธเจ้าก็ถามต่อไปว่า เมื่อเขาไปตั้งจิตเป๋นสัตถูอย่างนั้นแล้ว จักได้จื้อว่าเป๋นมิจฉาทิฏฐิ หรือว่าเป๋นสัมมาทิฏฐิแล ว่าอั้น พระปุทธเจ้าก็บอกแก่ผู้ตี้เป๋นมิจฉาทิฏฐิ เล่ากล่าวว่า ก็มีคติเป๋นสองตาง คือว่านรกและสัตว์เดรัจฉาน อย่างใดอย่างนึ่งแต๊แลนา บ่สงสัย ดูราโลหิจจพราหมณ์ ต้านหันความข้อนั้นเป๋นสันใดจา พระปุทธเจ้าปเสนทิโกศลได้ปกครองนครกาสี นครโกศล บ่ใจ้จาฤ โลหิจจพราหมณ์กล่าวว่า พระเจ้าปเสนทิโกศลได้ปกครองนครกาสี นครโกศลแต๊แล พระปุทธเจ้าถามต่อไปว่า เมื่อพระเจ้าปเสนทิโกศลได้ใจ๊สอยผลประโยชน์ตี้เกิดขึ้นในเมืองตังสองนั้นแต่พระองค์เดียว บ่ได้ราชทานแก่ผู้ใดอย่างนี้ จักได้จื้อว่ากระทำอันตรายแก่พวกต้านและผู้อื่นตี้บ่ได้เปิงปารมี พระเจ้าปเสนทิโกศลเลี้ยงจีวิตอยู่จาฤ เป๋นสันใด โลหิจจพราหมณ์ตอบว่า ได้กระทำอันตรายแก่ไพร่ฟ้าประชาราษฎร์แต๊แล พระปุทธเจ้าถามว่า เมื่อบ่หวังผลประโยชน์อย่างนั้น จักจื้อว่า เข้าไปตั้งจิตเมตต๋าจาฤ หื้อเข้าไปตั้งจิตเป๋นสัตถู โลหิจจพราหมณ์ตอบว่า เข้าไปตั้งจิตเป๋นสัตถูแล พระปุทธเจ้าถามว่า เมื่อเข้าไปตั้งจิตเป๋นสัตถูดังอั้น จักได้จื้อว่าเป๋นมิจฉาทิฏฐิจา ว่าเป๋นสัมมาทิฏฐิ โลหิจจพราหมณ์ตอบว่า เป๋นมิจฉาแต๊แล ว่าอั้น พระปุทธเจ้ากล่าวว่า ผู้ตี้เป๋นมิจฉาทิฏฐิ กล่าวว่ามีคติเป๋นสองตาง คือว่านรกและสัตว์เดรัจฉาน อย่างใดอย่างนึ่งแต๊ บ่สงสัย ดูกราโลหิจจพราหมณ์ โดยประก๋านอย่างนี้ ถ้าหากว่าคนใดกล่าวอย่างนี้ว่า โลหิจจพราหมณ์ปกครองบ้านสารวัตติกา ก็ควรบริโภคใจ๊สอยผลประโยชน์นะในบ้านสารวัตติกา แต่คนเดียว บ่ควรหื้อผู้อื่น ผู้ตี้กล่าวอย่างนั้นจื้อว่ากระทำอันตรายแก่ผู้อื่นตี้อาศัยต้านเลี้ยงจีวิตอยู่ เมื่อกระทำอันตรายก็บ่หวังประโยชน์นะต่อ เมื่อบ่หวังผลประโยชน์นะต่อแล้ว ก็ย่อมเข้าไปตั้งจิตเป๋นสัตถู เมื่อไปตั้งเป๋นสัตถูแล้วดังอั้น ก็ย่อมได้จื้อว่าเป๋นมิจฉาทิฏฐิอย่างนั้นแลนา ดูกราโลหิจจพราหมณ์ ผู้ใดกล่าวอย่างนี้ สว่าสมณพราหมณ์ในโลกนี้สมควรจักได้สำเร็จกุศลธรรมจุตน เมื่อได้สำเร็จแล้วก็บ่สมควรตี้บอกหื้อแก่ปุคคละผู้ใด เพราะปุคคละผู้อื่นจักกระทำสิ่งใดหื้อแก่คนอื่นได้แลนา ปุคคละผู้ใดได้ตัดเครื่องจองจ๋ำเจื้อกมัดเหล็กโซ่คือกังกาเหล่านั้นออกได้แล้ว ก็บ่สมควรจักสร้างขึ้นมาแถมใหม่ ข้อนี้เป๋นเหตุสันใด ขออุปไมยก็สันเดียวกั๋นนั้นแล เฮากล่าวอย่างนี้ จื้อว่าก๋านทำอันตรายแก่สัปปุริสะตังหลาย ผู้ใดตี้อาศัยพระธรรมวินัยอันเฮาตถาคตะแสดงไว้แล้ว สำเร็จธรรมวิเศษ คือว่าโลกุตตรธรรม ย่อมก๋านทำอันตรายแล้ว ย่อมบ่หวังผลประโยชนะต่อไป เมื่อบ่หวังประโยชนะดังนี้แล้ว ย่อมเข้าไปตั้งจิตเป๋นศัตรู อันนี้แลนา ได้จื้อว่าเป๋นมิจฉาทิฏฐิแน่แต๊แลนา ดูกราโลหิจจพราหมณ์ผู้ตี้เป๋นมิจฉาทิฏฐิ เฮากล่าวว่ามีคติเป๋นสองตาง คือนรกและสัตว์เดรัจฉาน อย่างใดอย่างนึ่งแต๊บ่สงสัย ดูกราโลหิจจพราหมณ์ โดยประก๋านอย่างนี้แลนา แต่ถ้าหากว่ามีปุคคละผู้ใดกล่าวว่า พระปเสนทิโกศลปกครองนครสากาสีและนครโกศละ สมควรใจ๊สอยผละผลประโยชน์ตังหลาย อันเกิดขึ้นตังสองพระนครนั้นแต่พระองค์เดียว บ่สมควรพระราชทานแก่คนอื่น ผู้ตี้กล่าวอย่างนี้ ได้จื้อว่าก๋านทำอันตรายแก่ประชาราษฎร์ตังหลายแล ตั๋วต้านตี้ได้เถิงปาละเปิ้งปารมีเลี้ยงจีวิต เมื่อก๋านทำอันตรายดังอั้น ย่อมได้จื้อว่าบ่หวังผลประโยชน์แล ต่อเมื่อบ่หวังผลประโยชนะต่อ ก็ได้จื้อเข้าไปตั้งจิตเป๋นศัตรู เมื่อเข้าไปตั้งจิตเป๋นศัตรู ได้จื้อว่าเป๋นมิจฉาทิฏฐิอย่างนั้นแน่แลนา ดูกราโลหิจจพราหมณ์ ปุคคละผู้ใดตี้กล่าวว่าสมณพราหมณ์ในโลกนี้สมควรตี้จักได้สำเร็จกุศลธรรมจุตน เมื่อได้สำเร็จแล้วดังอั้นก็บ่สมควรตี้จักบอกหื้อแก่ปุคคละคนใด ก็เพราะเหตุว่าปุคคละคนอื่นจักกระทำสิ่งใด หื้อแก่ปุคคละคนอื่นนอกเหนือไปจากต๋นได้ตังมวลแลนา ปุคคละคนใดได้ตัดเครื่องจองจ๋ำ มีเจื้อกมัดเหล่าเหล็กโซ่ คือกังกาอันเก่าอันใดแล้ว ก็บ่สมควรตี้จักสร้างขึ้นมาแถมใหม่ ข้อนี้เป๋นเหตุสันใด ขออุปไมยก็สันเดียวกั๋นแลนา เฮากล่าวว่าธรรมคือว่าความโลภเป๋นธรรมอลามกะ ก็เพราะว่าปุคคละคนอื่นย่อมกระทำสิ่งใด หื้อแก่คนอื่นได้ ปุคคละผู้ตี้กล่าวอย่างนั้นย่อมได้จื้อว่ากระทำอันตรายแก่กุลบุตรตี้ได้อาศัยพระธรรมวินัย ตี้เฮาแสดงไว้แล้วนั้น ได้สำเร็จธรรมวิเศษ ป๊นจากตุ๊กข์ตังมวล ย่อมกระทำหื้อแจ้งในโสตาปัตติผลาพ่อง สกิทาคามิผลาพ่อง อนาคามิพ่อง ป๊นอรหันตาพ่องแล แจ้งแก่กุลบุตรผู้ตี้อาศัยอบรมหื้อได้สำเร็จดีแล้ว ก็เปื้อจักได้ไปเกิดในจาติอันเป๋นทิพย์ ปุคคละผู้ใดตี้กระทำอันตรายอย่างนั้น ย่อมบ่หวังผลประโยชนะอันใด ย่อมเข้าไปตั้งจิตเป๋นศัตรู เมื่อเข้าไปตั้งจิตเป๋นศัตรูอย่างนี้แล้ว ได้จื้อว่าเป๋นมิจฉาทิฏฐิ มีคติเป๋นสองตาง คือว่านรกและสัตว์เดรัจฉานอย่างใดอย่างนึ่งเตี้ยงแต๊บ่สงสัยแลนา ดูกราโลหิจจะพราหมณ์ ศาสดาและสามจ๋ำพวกนี้ก็สมควรคัดค้านเตี้ยงแต๊ดีหลี ก๋านตี้คัดค้านนั้นก็หากเป๋นก๋านดีแต๊แลนา ย่อมเป๋นธรรมบ่มีโต้ษอันใดแล ศาสดาสามจ๋ำพวกนั้น เป๋นสันใดจา โลหิจจะพราหมณ์ คือศาสดาบางคนออกจากเฮือนไปบวชเป๋นสโลมสมณะแล้ว พโยจนะอันใดตี้เป๋นของสมณะเขาบ่ได้สำเร็จผลพโยจนะอันนั้น แต่ว่าสอนธรรม สาวกาว่าธรรมอันนี้เป๋นประโยชนะแก่ต้านตังหลาย เปื้อเป๋นความสุขความเจริญแก่ต้านตังหลาย สาวกะของศาสดานั้นย่อมบ่ตั้งใจ๋ฟัง บ่สั่งจิตหื้อฮู้ทั่วเถิงธรรมอันนั้น บ่ปฏิบัติต๋ามกำสั่งสอนของศาสดานั้น เพราะศาสดานั้นบ่ได้สำเร็จธรรม และสอนหื้อคนอื่นปฏิบัติต๋ามธรรมนั้น อย่างนี้เปรียบเหมือนปุคคละผู้ใดผู้นึ่ง เข้าไปหาผู้ญิงตี้ก่ำลังถอยหลังหนี หรือว่ากอดผู้ญิงตี้เบนหน้าหื้อ ข้อนี้เป๋นเหตุสันใด ข้ออุปมาก็สันเดียวนั้นแลนา ศาสดาผู้นี้สมควรดีตักท้วงคัดค้านแต๊แล บ่มีโต้ษสังแลนา ศาสนาแถมจ๋ำพวกนึ่งออกจากเฮือนไปบวชเป๋นสมณะแล้ว พโยชนะอันใดตี้เป๋นของสมณะก็บ่ได้สำเร็จพโยชนะอันนั้นสักอัน แล้วสอนสาวกะว่าพโยชนะอันใดตี้เป๋นความสุขความเจริญแก่ต้านตังหลาย ต้านตังหลายจุ่งตั้งใจ๋ปฏิบัติต๋ามพโยชนะอันนั้นดังนี้ สาวกะตังหลายเหล่านั้น ก็ตั้งใจ๋ฟัง เงี่ยงหูฟัง ปฏิบัติต๋ามกำสั่งสอนของศาสดานั้นจุอันจะแล อันนี้ก็เปรียบเหมือนป้อนา ละเลยเสียจากนาตั๋วเก่าแล้วไปปฏิบัติฮักษายังนาของคนอื่นเป๋นนานี้เป๋นเหตุสันใด ข้อนี้อุปมาก็สันเดียวกั๋นนั้นแล ก็หากเป๋นธรรมอันลามกะแต๊แล เพราะเหตุว่า ปุคคละผู้อื่นย่อมกระทำสิ่งอันใดหื้อแก่คนอื่นได้เหมือนกั๋นแต๊แล ดูกราโลหิจจะพราหมณ์ ศาสดานี้ ก็สมควรตี้คัดค้านได้เหมือนกั๋น ย่อมเป๋นธรรมบ่มีโต้ษสังแลนา ดูกราโลหิจจะพราหมณ์ ศาสดาแถมจ๋ำพวกนึ่งเมื่อออกบวชเป๋นสมณะแล้ว พโยชนะอันใดเป๋นของสมณะ เขาได้ปฏิบัติต๋าม เขาได้สำเร็จพร้อมบัวละมวลแล้ว สั่งสอนสาวกะตังหลาย หื้อปฏิบัติต๋ามข้อปฏิบัตินั้นจุประก๋าน แต่เขาบ่ตั้งใจ๋ฟัง บ่เงี่ยงหูดาฟัง บ่ตั้งจิตไปตวยต๋ามกำสั่งสอนของศาสดานั้น เหมือนปุคคละผู้ตัดเครื่องจองจ๋ำ มีเจื้อกมัดและเหล็กโซ่ คือกังกาเก่าออกได้แล้ว ก็บ่สมควรตี้จักสร้างขึ้นมาแถมใหม่ ข้อนี้เป๋นเหตุสันใด ข้ออุปมาก็สันเดียวกั๋นสันนั้นแลนา เฮากล่าวว่าความโลภเป๋นธรรมอันลามกะแต๊แล เพราะผู้อื่นจักกระทำสิ่งอันใดหื้อแก่คนอื่นนอกจากตั๋วแล้วก็ได้แลนา ดูกราโลหิจจะพราหมณ์ ศาสดานี้ก็สมควรดีคัดค้านแต๊แล ก๋านคัดค้านศาสดา และจ๋ำพวกนี้ก็ดีเหมือนกั๋น ย่อมเป๋นธรรมบ่มีโต้ษอันใดแลนา เมื่อองค์สมเด็จสัพพัญญูพระพุทธเจ้าตรัสบอกแก่โลหิจจะพราหมณ์จ๋นเข้าใจ๋พร้อมบัวละมวลแล้ว โลหิจจพราหมณ์ก็กราบไหว้สาถามพระพุทธเจ้าว่า ภันเต ข้าแต่สัพพัญญูพระพุทธเจ้า ว่าก็ศาสดาอย่างใดตี้บ่สมควรดีคลาดคลานในโลกนี้ จักมีอยู่จา หรือว่าบ่มีนั้นจา พระพุทธเจ้าตอบกำโดยโลหิจจพราหมณ์ว่า ดูกราโลหิจจพราหมณ์ ศาสดาตี้บ่มีคลาดคลานนั้นก็หากยังมีเหมือนกั๋นจาแล โลหิจจพราหมณ์ถามพระพุทธเจ้าว่า เป๋นศาสดาอย่างใดเล่านั้นจา พระองค์ผู้หาตุ๊กข์บ่ได้ พระพุทธเจ้าบ่ตอบกำถามของโลหิจจพราหมณ์ว่า ดูกราโลหิจจพราหมณ์ พระตถาคตะได้เกิดขึ้นมาในโลกนี้ ได้เป๋นพระอรหันตา ปราศจากเสียยังโลภะโทสะโมหะ ดับเสียยังกิเลสบ่เสดสะหลอ เป๋นผู้เถิงพร้อมด้วยวิชชาสามและวิชชาแปด ได้ฮู้แจ้งหันจริงในโลกตังสาม มีเตวโลก มารโลก พรหมโลก เป๋นผู้ศาสดาสั่งสอนมนุษย์และเตวดาตังหลาย บ่มีใผเปียบเตียมได้ เตสนาธรรมงามในเบื้องต้น ในต้ามก๋าง งามในตี้สุด ประกาศพรหมจรรย์พร้อมตังอัตถพยัญชนะ โดยความบริสุทธิ์จ๋นสุดเสี้ยงบ่เสดสะหลอ ผู้ใดได้ฟังแล้วจ๋นเกิดศรัทธา ความเจื้อ ความเลื่อมใส บางคนจ๋นสละฆราวาสยาวเรือน ออกบวชเป๋นสมณะ บำเพ็งบารมี ฟังกำสั่งสอนของศาสดาแล้ว ปฏิบัติต๋ามจ๋นได้สำเร็จเป๋นพระอรหันตา ได้สำรวมยังอินทรีย์ บ่ฟุ้งซ่านหวั่นไหวโดยโลกธรรม กระตำต๋ามกำสั่งสอนของพระตถาคตะผู้เป๋นศาสดาดังนี้แล บ่สมควรตี้จักตักท้วงและคัดค้าน เมื่อตักท้วงคัดค้านมาก็บ่จริง บ่แน่แต๊ บ่เป๋นธรรม ประกอบโดยโต้ษแต๊แล เมื่อโลหิจจพราหมณ์ได้ยินพระพุทธเจ้าแสดงยังศาสดา ผู้ตี้ตักท้วงคัดค้านบ่ได้ เมื่อตักท้วงคัดค้านย่อมมีโต้ษสันนี้แล้ว ส่วนอันว่าโลหิจจพราหมณ์ ก็ขอสัพพัญญูพระพุทธเจ้าจุ่งเล็งหันโต้ษแห่งต๋นอันเป๋นมิจฉาทิฏฐิ ความหันผิดดังอั้น พระพุทธเจ้าก็กล่าวแก่โลหิจจพราหมณ์ว่า ต้านได้ฮู้หันความหันผิดของต้านดังอั้น คือว่าต้านได้ตักท้วงคัดค้านเฮา ผู้เป๋นศาสดาอันสาวกะตังหลายตักท้วงคัดค้านบ่ได้ในโลกนี้แล ก๋านคัดค้านตักท้วงก็บ่เป๋นความจริง บ่แต๊ บ่เป๋นธรรมประกอบโดยโต้ษ ก็เพราะเหตุว่าต้านหันโต้ษโดยความเป๋นโต้ษ จุ่งกระตำต๋ามธรรม เฮาได้ยกโต้ษอันแก่ต้านแล้ว ต่อไปหื้อต้านได้ระวังสำรวมก๋าย วาจ๋าและใจ๋ของต้านไว้โดยดีแด่เต๊อะ เมื่อพระพุทธเจ้าได้ตรัสบอกแก่โลหิจจพราหมณ์อย่างนั้นแล้ว โลหิจจพราหมณ์ก็มีใจ๋อภิรมย์จมจื้นยินดี ปีติสลาบอาบเต็มต๋นก็มีหั้นแลนา นิฏฐิตาสังวรรณนาวิเศษจา ห้องเหตุยังโลหิจจสูตรผูกถ้วน 12 ก็บังคมสมเร็จเสด็จ